హలో అండి. మీకు ఎవరికైనా టీలో జిందా తులసి మాత వేసుకొని తాగే అలవాటు ఉందా? నాకైతే మంచిగా అనిపిస్తుంది, ఇష్టం కూడా. అండ్ కఫ్ అని కాదు, ఇక్కడ గొంతులో వచ్చింది అసలు ఇక మామూలుగా లేదు. అది ఏంటంటే కఫ్ ఉండి ఉండనట్టు, జ్వరం వచ్చి రానట్టు, అసలు దారుణంగా ఉంది పరిస్థితి. అందుకే నేను టీలో జిందా తులసి మాత వేసుకొని తాగుతున్నా. శ్రీయాన్స్కేమో మిల్క్లో జిందా తులసి మాత వేస్తా, నేనేమో టీలో వేసుకుంటా. ఏంది నీ బాధ? ఇప్పుడే లేచింది అది. ఇంకే ఫుల్ జెలస్ అన్నట్టు, నేను ఒక్కదాన్ని కనిపించద్దు, ఆమె కూడా కనిపించాలి వీడియోలో. అందుకే అక్కడున్నది హలో అనగానే పరిగెత్తుకుంటూ వచ్చింది కదా కదా బేబీ.